จ้าพี่น้อง รถอีหยังเบิ่ง รถไถน้อย มาเบิ่งรถไถนาหน่อย เป็นไร รถยังจะไถได้อยู่ มันเอาหม่องรถใหญ่ลงบ่ได้ มีแต่ว่าเขาเมื่อยเลย ครับ เขาเมื่อยครับ เรียกว่าไกลผมแท้เลย ไกล 20 30 ไร่ ผมเลยแจกงานนำนี่ หม่องไหนรถใหญ่ลงบ่ได้ มีแต่รถไถ โอ้ย แห้งๆ แห้งๆ ก็ผมว่ามันบ่ปานใด เป็นตะขี่บ่พี่น้อง ใครสนใจทักได้เด้อ เพิ่นมีขาย รถไถน้อย คือบ่ คือบ่ ถ่ายวิดีโอให้ ใครอยากได้สั่งได้เด้อพี่น้อง เพิ่นให้มาเบิ่งอันทดลองรถ รถไถอันน้อยแบบผู้เฒ่าเฮ็ดได้ ทำในครอบครัว ใช่ อ๋อ เหลียวเบิ่งอยู่บ่ โอ้ เราฮู้จักทางพี้ แล้วเข้าทางพี้ เพิ่นมาเบิ่งงานจ้ะ คนหลายอยู่ รุ่นนี้ก็ตัวมีแต่ว่าสิยอง ไปว่าลูกเจ้า เอาให้นะ รุ่นนี้มีแต่ว่าสิยอง เด็กน้อยขี่ได้ ผู้ใหญ่ขี่ได้ เพิ่นบอกสำหรับผู้สูงอายุพุ้นนะ รถไถสามล้อ ไถสามล้อ แบบสำหรับคนหนุ่มเด็กน้อยเฮ็ดขับได้ ไถสามล้อเลี้ยวจ่อได้ ฮะ รถไถสามล้อเลี้ยวจ่อได้ อ๋อ บ่เมื่อย บ่ต้องย่าง บ่ต้องเดินตาม แบบไถละเอียดใช่ไหม แบบไถคือจั่งอีแต๊กแหละ บ่ต้องเดินตาม อ๋อ บังคับคือบ่ต้องเดินตาม อ๋อ ใส่ล้อเหล็ก ไม่ติด เอาให้คอปเตอร์ขี่นะ นี่คนพามา ถ่ายเป็นหลักฐานก่อน อยากลองบ่ ไป เอ๊ะ คือบ่ลอง บ่กล้าลอง บ่ได้ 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 ผมอยากมันตก ประกันบ่ทันคุ้มครอง ให้มันฮอดประกันคุ้มก่อนเต้ เพิ่นลองอะ ดีแล้ว ประกันยังบ่คุ้มครอง ว่าสิบ่ขับคือมอไซค์นี่เต้ เขาบ่นี่บ่รู้เด้อ บ่แล้ว พวกหนูมาทางพุ้น เพิ่นมีให้สั่งจองเด้อพี่น้อง สั่งสามารถสั่งได้ ขับแฮงก็ไปแฮง มันลมมั้ง เพิ่นเลยขับแฮง ต้องต่อท่อกันนี่เนาะ เว้อ สุดยอด เพิ่นว่ามีเครื่องให้สั่งพร้อมพี่น้อง อันนี้ก็เปิดโตนวะนี่ เปิดโต มันก็ไถได้อีหลีล่ะ เขาเอิ้นชื่อว่าหยังก่อ ว่าให้นะ รถไถสามล้อดัดแปลง โอเค ส่ำนี้ก่อนเด้อจ้าพี่น้อง กันค่ะ